অকল আর বুজুর্গ অকল তো যাক, সাইয়্যিদুল মুরসালিন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়া যেমনে বায়তুল মকদিস গেছইন, বায়তুল মকদিস অইলো যাত্রা বিরতি। বায়তুল মকদিস অইলো কিতা? যাত্রা বিরতি। ইয়া আল্লাহ, যাত্রা বিরতি ইনো সারা নবী রসুল অকল আইয়া জমিয়া বই থাকছইন। মনো করউক্কা মক্কা শরীফর ইমাম সাব জকিগঞ্জ কেন্দ্রীয় জামে মসজিদো আইয়া যেমন মনো করিলউক্কা জুম্মার নামাজ পড়াইতা, ইদিন এলাকার বালা মুসলমান যেতা ইতা বাড়িত রইবা না হনো যাইবা? কইবা, "দুয়াই আল্লাহর, মক্কা শরীফ গিয়া ই বাবার লাগাল পাইবার কুনু সুরত নাই। ইনো তো লাখ লাখ মানুষ অইতা নায়, মোটামুটি দুইও নয়ন দি আল্লাহর বন্দারে দেখমু, ঠিক না বেঠিক? আর সুযোগ পাইলে মুসাফাহাত করমু।" ইটা তমন্না লইয়া হাজারর মুসলমান অকল যাইবা না যাইতা না? ইগুরে যেমনে খবর পাইছইন, আমার আল্লায় দাওয়াত দিয়া তার হাবিবরে রাজ দরবারো নের, আর কুনু নবী রসুলরে নিছে না। আর মাঝখানো যাত্রা বিরতি বায়তুল মকদিস, তে আর অনো গিয়া আমরা হকলে দেখা করিলিতাম। বাংলাদেশর প্রধানমন্ত্রী আইন যুদি জকিগঞ্জ, তে কানাইঘাট, বিয়ানীবাজার, গোলাপগঞ্জ, আর তুমার জৈন্তাপুর, ইতা সারার ওসি সাব অকল সারা অনো হাজির অইবা না না? হাজির অইবা না না? হকল হাজির অইযিবা। অলাখান সারা নবী রসুল অকল আইছইন। আর আইয়া সারায় বাট চাইতরা বুলে তে রব্বুল আলামিনে তার হাবিবরে দাওয়াত দিয়া তার রাজ দরবারো নের। হায় হায়, লক্ষাধিক নবী রসুলর মাঝে থাকি একজন তারে নিছে না, লক্ষাধিক নবী রসুলর মাঝে থাকি একজন তারে তার আরশো নিছে না, তার হাবিবরে নের আর মাঝখানো যাত্রা বিরতি বায়তুল মকদিস, তে আর অনো আমরা হকলে দেখা করিলি। ইনো যেমনে গিয়া দেখা অইছে, দেখা অওয়ার বাদে একজনে আরকজনরে কইন, "হায় রে, আইজ যুদি দুই রেকাত নমাজ পড়বার চান্স পাইলিতাম, তে ইতিহাস রচনা অইগেলো নে, সাইয়্যিদুল মুরসালিনর সাথে দুই রেকাত নমাজ পড়ছি।" আমরা কই না নি, মামরো খানি সাবর লগে দুই রেকাত নমাজ পড়ছি, গহরপুরি সাবর লগে দুই রেকাত নমাজ পড়ছি, কড়িয়ার সাবর লগে দুই রেকাত নমাজ পড়ছি, রায়পুরি সাবর লগে দুই রেকাত নমাজ পড়ছি। ইলা বড়াই আমরা মাঝে মাঝে গফ করলে করি না, করি না? নবী রসুল অকলে কইন, আইজ যুদি দুই রেকাত নমাজ পড়িলিতাম পারি, তে ইতিহাস রচনা অইযিবো, সাইয়্যিদুল মুরসালিনর সাথে দুই রেকাত নমাজ পড়ছি। কানাকানি যেমনে লাগাইছইন, জিবরিল আমিনে হেড অফিসো মেসেজ পাঠাই দিছে। কইন, "ও আল্লাহ, তুমার নবী রসুল অকল জমছইন আর জমিয়া এবলা ইতা খালি মাতামাতি করতরা, যুদি দুই রেকাত নমাজর অনুমতি দিলে ইতা, তে তারার একটা ইতিহাস রচনা অইগেলো রে।" সুবহানাল্লাহ। আমার আল্লায় কয়, "আমি অনুমতি দিয়া দিলাম।" যেমনে অনুমতি মিলছে, এখন হকল নবী রসুল খালি দারদারির কাপড় আটাইন। কইন, "আইজ যুদি ইমামতির চান্স পাইলে ইমামুল আম্বিয়া বনি যিতাম।" সুবহানাল্লাহ কও না। "আইজ যুদি ইমামতির চান্স পাইলে ইমামুল মুরসালিন বনি যিতাম।" ইতা সুযোগ তো হেলায় হারানো যায় না। এখন সব নবী রসুল রেডি। জিবরিল আমিনে কইন, "আল্লাহ, আমি তো মাইল্লা সমস্যাত পড়ি গেছি।" তে কিতা অইছে? বুলে, "সারা রেডি, ইমামতিত কারে দিতাম?" সুবহানাল্লাহ কও না। "ইমামতিত কারে দিতাম?" আমার আল্লায় কয়, "জিবরিল, চিন্তা করিও না, আমি মুনিবে ব্যবস্থা দিয়া দিয়া।" জিবরিল আমিনে কইন, "আল্লাহ, তুমি ব্যবস্থা দেও রে বা। আল্লাহ, ইতা তো সারা তুমার মাহবুব বন্দা, কেউ নবী, কেউ রসুল, কেউ নবীও রসুলও, ইতা তো সারা সম্মানিত, আমি কারে দিতাম?" ও আমার আল্লায় কয়, "জিবরিল, তুমি চিন্তা করিও না, আমি কুদরতি একটা মেশিন পাঠাইয়ার তুমার আতো, আর অউ মেশিন দিয়া চেক করি দেখিলিবায়, যার মাঝে ইমান আর বিজ্ঞানর শক্তি বেশ, এনরে ইমামতি দিলিবায়।" জিবরিল আমিনে কইন, "আল্লায় বড় বালা করছে, কাল ভিতরে মাল কিতা আইজ দেখিলি।" সুবহানাল্লাহ কও না। হ্যাঁ, দেখছো না, ডাক্তার সাব অকলে অলা কানো লাগাইন গুন, অনো লাগাইন, অনো লাগাইন, কইন দম ভরিয়া ফালাও, দম আস্তে ফালাও, কুন পাঁচো গন্ডগোল আইজ ধরিলিতা। ঠিক না বেঠিক? অলাখান জিবরিল আমিন কইন, "ও মওলা, তুমার কিতা শুকরিয়া আদায় করমু? কুন নবীর ভিতরে কতখান ইমানর শক্তি আছে আর কতখান বিজ্ঞানর শক্তি আছে, সারা আমারে আইজ দেখবার সুযোগ দিয়া দিলাইছো, তুমার কিতা শুকরিয়া আদায় করমু?" অউ মেশিন পাইছইন জিবরিলে আমিনে, আর একজন একজন করি নবী রসুলর কলবর উপরে লাগাইতা, আর দেখবায় মিটারো ভাসিয়া উঠবো ইমান আর বিজ্ঞানর শক্তি কতখান। পয়লাউ লাগাইছইন হযরতে আদম সফিউল্লাহ। হযরতে আদম আলাইহিস সালামর কলবর উপরে যেমনে মেশিন লাগাইছইন, কুদরতি মেশিন লাগানির সাথে সাথে ভাসিয়া উঠছে ইমান আর বিজ্ঞানর রিপোর্ট। কইন, "ও আল্লাহ, রিপোর্ট নু বার অই গেছে, আউট করি দিতাম নি?" সুবহানাল্লাহ কও না। আমার আল্লায় কয়, "না, না, না, পরীক্ষা সারার অওয়ার বাদে রেজাল্ট আউট অইবো। একজনর পরীক্ষা লইয়াও আউট করিও না।" জুরে কও না সুবহানাল্লাহ। এখন তুমার যেমনে খালি আদম আলাইহিস সালামর কলবর উপরে ফিট করছইন, ফিট করার সাথে সাথে অইছে ইমান আর বিজ্ঞানে ভরা। ইবায় আল্লায় কইন, "ফালিত, ফালিত, ফালিত।" এখন তো আর রেজাল্ট আউট করতা পারইন না। সর্বশেষ সিরিয়াল আইছে আপনার নবী, আমার নবী, বিশ্ব নবী, করুণার ছবি মুহাম্মদে আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আর যেমনে জিবরিলে আমিনে কলবর উপরে রহমতুল্লিল আলামিনর লাগাইছইন কুদরতি মেশিন, এখন দেখইন রেজাল্ট আয় সারা নবী রসুলে মিলাইয়া যতখান এর চেয়ে বেশ। এখন ইমামতিত কারে দিতার এখতেলাফ রইছে নি? মাতউক্কা, রইছে নি? আমরার নবী বনি গেলা ইমামুল আম্বিয়া, আমরার নবী বনি গেলা ইমামুল মুরসালিন। জোরে কউক্কা সুবহানাল্লাহ। খালি আমরার নবী ইমামুল আম্বিয়া অউ শেষ নায়, আমরার নবী ইমামুল মুরসালিন অউ শেষ নায়, আমরার নবী সব নবীদের শিক্ষক। এখন কইবা কুন স্কুলো পাইলা? শিক্ষকতা করতে অইলে তো স্কুল লাগে আর নায় মাদ্রাসা লাগে। কুন স্কুলো পাইলা শিক্ষকতা করলা? সুবহানাল্লাহ। অগ্রিম কও সুবহানাল্লাহ। হউ যেন আমার আল্লায় হযরতে আদম আলাইহিস সালাম থাকি রুহ অকল সারা যেন বার করলো, আর বার করিয়া যেন বওয়াইছিল, সাইয়্যিদুল মুরসালিনে বয়ান ফরমাইন, কিছু রুহ অকল বইছইন সামনাসামনি অইয়া, কিছু ফিটাফিটি অইয়া, কিছু এলোমেলো অইয়া বইছইন। আর অউ সময় আমার আল্লায় ইয়া প্রশ্ন করলো না নি, "আলাস্তু বিরাব্বিকুম, আলাস্তু বিরাব্বিকুম, আমি কি তোমাদের রব নয়?" এখন ইখানর উত্তর ইয়েস না নট, হা না না, কেউ তো কুন্তা জানইন না। হকল নীরব, হকল কিতা? হকল কিতা? নীরব। ইয়েস অর্থ হা, নট অর্থ না, অখানও তো কেউ জানইন না। না জানইন কেউ? কেউ জানইন না, সব নীরব নিস্তব্ধ। অউ সময় সর্বপ্রথম আমরার নবী উঠিয়া কইছইন, "বালা, ইয়া রাব্বানা, হ্যাঁ, আপনি আমাদের রব।" অউ বাকি নবী অকলে অখানাইন হুনিয়া হিকছইন, হিকিয়া দুই নম্বরে কইছইন, "কালু বালা।" তিন নম্বরে কইছইন সমস্ত উলামায়ে কেরাম, নাইবে নবী, ওয়ারাসাতুল আম্বিয়াদের রুহ অকলে, "কালু বালা।" আর চাইর নম্বরে কইছইন সমস্ত মুসলমান অকলর রুহ অকলে, "কালু বালা।" আর পাঁচ নম্বরে কইছইন সারা বেঈমান কাফির অকলে। দোস্ত অকল আর বুজুর্গ অকল, তাইলে হনো তো দেখা যায় আমরার নবী মুআল্লিম। জোরে কও না সুবহানাল্লাহ। আমরার নবী তো ইমামুল আম্বিয়া বনতা, আমরার নবী তো ইমামুল মুরসালিন বনতা। আল্লাহু আকবার, কও আল্লাহু আকবার। অউ তো শেষ নমাজ, এখন লাগাইছইন কানাকানি, হায় রে হায়। যুদি আইজ কিছু আলোচনার সুযোগ মিলি যাইতো, তাইলে প্রধান অতিথির আলোচনা হুনিলাইলাম অনে, আর অউ মঞ্চো আমিও দুই কথা কইলিলাম। সুবহানাল্লাহ কও না। কারণ বড় মঞ্চ দেখছইন না নি, মন্ত্রী মিনিস্টার অকলর কুনু সভা অইলে স্টেজো উঠবার লাগি অনেক সময় অনেকে তুমার ইতা হিতা বেলাইনে খরচ করিয়া কইন, একবার তা হনো উঠি আমার ফটোটা তুলি। মাতো না, মাতো না, হ্যাঁ, খরচ করইন না নি বা? বুলে, "তে ই নেতার লগে ফটো আছে, কুনুদিন বেইজ্জতি পড়লে বুলে, তে অউ দেখো, এখানে আমারে নরম মনো করিও না।" সুবহানাল্লাহ কও না। এখন নবী রাসূল অকলে কইন বুলে, "তে আইজ যুদি বয়ানর সুযোগ মিলি যায়, তে ধারাবাহিকভাবে প্রধান অতিথির আলোচনা শুনিলাইমু, আর মাঝখানো নিজেও সুযোগ পাইলে দুই কথা মাতি দিমু।" জিবরিলে আমিনে মেসেজ পাঠাই দিছইন হেড অফিসো, কইন, "ও আল্লাহ, এখন আপনার নবী রাসূল অকলে কানাকানি লাগাইছইন, যুদি সুযোগ দিতা তে তাইন তাইন তুরা ওয়াজ করিলিলা অনে, আর অউ ধারাবাহিকতার আলোকে প্রধান অতিথির নসিহত তারা হুনিলিলা অনে।" আমার আল্লায় কয় উত্তরে, "জিবরিল, আমি অনুমতি দিলাইলাম।" আরো জোরে কও না সুবহানাল্লাহ। আমি কিতা করলাম? অনুমতি দিলাইলাম। জিবরিল কইন, "ও আল্লাহ, অনুমতি তো দিলা, এবলা স্পিকার কে অইতো?" আমার আল্লায় কয়, "তুমারে স্পিকার বানাইয়া দিলাইলাম।" সুবহানাল্লাহ। তুমি নাম ঘোষণা করবায়। জিবরিল আমিনে কইন, "আল্লাহ, আপনে হুকুম করিলিলে তো আমার মানাউ লাগবো, বিকল্প কুনু ব্যবস্থা নাই। তে আর আমি আজকে স্পিকার বনি গেলাম।" এ পর্যায়ে আপনাদের সামনে গুরুত্বপূর্ণ নসিহত পেশ করবেন হযরতে আদম আলা নবীনা ওয়া আলাইহিস সালাম। নাম যেমনে ঘোষণা করছইন, হযরতে আদম আলাইহিস সালাম আইছইন তুমার ডায়াসর সামনে, আর আইয়াউ তুমার আল্লাহর প্রশংসা করিয়া কইন, "আদমু সফিউল্লাহ, আদমু সফিউল্লাহ।" শেষ তান বয়ান, আরকজনর নাম ঘোষণা দিছইন, এর বাদে আরকজনর নাম ঘোষণা দিছইন। যেমন মনে করিলউক্কা, হযরতে ইব্রাহিম আলাইহিস সালামর নাম ঘোষণা দিছইন। ইব্রাহিম আলাইহিস সালাম ডায়াসর সামনে আইয়া কইন, আল্লাহর তারিফ করিয়াউ কইন বুলে তে, "ইব্রাহিমু খলিলুল্লাহ।" ইসমাইল আলাইহিস সালামর নাম ঘোষণা দিছইন। ইসমাইল আলাইহিস সালামে আল্লাহর প্রশংসা করিয়া কইন, "ইসমাইলু জবিহুল্লাহ।" অলাখান ঈসা আলাইহিস সালামর নাম ঘোষণা দিছইন। এ পর্যায়ে আপনাদের সামনে গুরুত্বপূর্ণ নসিহত পেশ করবেন হযরতে ঈসা আলাইহিস সালাম। ধারাবাহিকভাবে আমি আনা ধারাবাহিকতায় কইয়ার, দোস্ত অকল আর বুজুর্গ অকল, তাইনও তুমার আল্লাহর তারিফ করিয়া উঠিয়া কইন, "ঈসা রুহুল্লাহ।" সর্বশেষ আইছে আজকের অনুষ্ঠানের মধ্যমণি, আজকের অনুষ্ঠানের প্রধান অতিথি, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমিনা, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সব নীরব নিস্তব্ধ। ইতা আমরারও তো ওয়াজাইন লাগিলে প্রধান অতিথি যেইন থাকইন, এন কথা হুনবার লাগি কিছু খিয়াল থাকে না নি বা অকলর? বুলে তে দেখিছেন প্রধান অতিথি কিতা কইন, ঠিক না বেঠিক? আর সৈয়দুল মুরসালিন প্রধান অতিথি, এই অনুষ্ঠানর সব নীরব নিস্তব্ধ, কুনু লড়াচড়া কুন্তা নাই। আমরার নবী ডায়াসর সামনে গিয়াউ আল্লাহর তারিফ করিয়া কইন, "আনা রহমাতুল লিল আলামিন, আনা শফিউল মুজনিবিন।" আরো জোরে কইন সুবহানাল্লাহ। "আনা রহমাতুল লিল আলামিন, আনা শফিউল মুজনিবিন। বাকি নবী রসুলে কইন, "দুয়াই আল্লাহ, এইন তো অইতাউ তুমার প্রধান অতিথি, আর এইন তো অইতাউ আল্লাহর মেহমান খাস।" কারণ আমরা যার যারির গুণ কীর্তন গাইলাম, আর তাইন তো তান চিন্তাত নাই, তাইন তো উম্মতর চিন্তা। কইন, "আমি উভয় জাহানের জন্য রহমত।" কউক্কা সুবহানাল্লাহ। আমি অইলাম গুনাগার অকলর সুপারিশ করনেওয়ালা, আমি অইলাম গুনাগার অকলর সুপারিশ করনেওয়ালা। আনা শাফিউল মুজনিবিন, আনা শাফিউল মুজনিবিন, আমি গুনাগার অকলর সুপারিশ করনেওয়ালা। জুরে কউক্কা সুবহানাল্লাহ। ও ভাই, কাইল ময়দানে মাহশরো যখন হিসাব নিকাশ শেষ অইযিবো, হিসাব নিকাশ শেষ অইযিবো, সব নবীদের জন্য নির্ধারিত আসন আছে, নির্ধারিত চেয়ার আছে, নির্ধারিত কুরসি আছে। আর আমাদের নবীর জন্য নির্ধারিত চেয়ার আর আসন আর কুরসি অইলো মকামে মাহমুদ, মকামে মাহমুদ। এর কারণে আজান হুনার বাদে যেইন তাইন আজানর দোয়া পড়িবায়, যেইন তাইন আজানর দোয়া কিতা করবায়? পড়িবায়। যেইন তাইন আজানর দোয়া কিতা করবায়? পড়িবায়। اللهم رب هذه الدعوة التامة والصلاة القائمة آت محمدا الوسيلة والفضيلة وابعثه مقاما محمودا الذي وعدته إنك لا تخلف الميعاد। এই দোয়াটা আজান হুনার বাদে আমরা পড়িতাম, চেষ্টা করমুনি? আল্লাহর রসুলে ফরমাইন, "وجبت له شفاعتي", আমি নবীর লাগি জরুরি অইযায় তার সুপারিশ করা। এর কারণে আজান হুনার বাদে আমরা এই দোয়াটা পড়িতাম, চেষ্টা করমু তো ইনশাআল্লাহ? কতজনে চেষ্টা করমু? আত তুলো মারি চাই। নারে তাকবীর। মাশাআল্লাহ, লামুকা অউ আমলটা লইয়া দি বাড়িত যাইনগি সার্থক স্মৃতি সংসদর আজকের এই আয়োজন। মুহতারাম হাজিরিনে কেরাম, আজানর দোয়া আমরা পড়িতাম, আজানর দোয়া আমরা কিতা করতাম? বালা দিনে বুঝো, আজানর দোয়া কিতা করতাম? পড়িতাম। আল্লাহ আমরারে পড়বার তৌফিক দিও। এখন আমাদের নবীর জন্য নির্ধারিত আসন আর কুরসি যেখান, ইখান অইবো মকামে মাহমুদ। ইখান অইবো কিতা? মাতো না, ইখানর নাম কিতা? মকামে মাহমুদ। সব নবী রসুল বিচার শেষ, বেহেশতি গুরু বেহেশতি, বেহেশতো, দুজখি গুরু দুজখো। এখন সব নবী রসুল তো সারা বেহেশতি, যার যারির আসনর সামনে দাঁড়ানো অবস্থায় আমার আল্লায় কইবো, "হে আমার নবী রসুলের দল, আপনারা এখন নিজ নিজ আসনে আসীন অই যাউক্কা, যার যারির চেয়ারর মধ্যে আপনারা তশরিফ রাখি লাউক্কা।" জুরে কও না সুবহানাল্লাহ। সব নবী রসুল যার যারির আসনো আসীন অইবা, আর আমরার নবী মকামে মাহমুদর সামনে দাঁড়াইয়া রইবা। আমরার নবী মকামে মাহমুদর সামনে দাঁড়াইয়া রইবা, তান আসনো আসীন অইতা নায়। আমার আল্লায় জিকাইবো, "হে আমার হাবিব, সব নবী রসুল যার যারির আসনো আসীন অইগেলা, আর তুমি কেনে এখনো দাঁড়াইয়া রইলায়?" অউ সময় আমরার নবী কইবা, "আল্লাহ, এখন পর্যন্ত আমার উম্মতর কান্দনর আওয়াজ দুজখ থাকি আমি হুনিয়ার, আমার এক উম্মত দুজখো থইয়া আমি নবী মুহাম্মদ মকামে মাহমুদো বইতাম না।" আনা শাফিউল মুজনিবিন, আনা রাহমাতুল লিল আলামিন, আনা শাফিউল মুজনিবিন, আনা রাহমাতুল লিল আলামিন। আল্লাহু আকবার, হো আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, ইকনাইন হুনিয়াও হকলে নবী রসুল অকলে কইন না, ই নবীরে নেওয়া তো দরকার। কারণ আমরা যার যারির কথা কইলাম, কেউ কইলাম জবিহুল্লাহ, কেউ কইলাম রুহুল্লাহ, কেউ কইলাম খলিলুল্লাহ, আর কেউ কইলাম সফিউল্লাহ। আর তাইন তান কথা কুন্তা না কইয়া কইন, তাইন রহমতর অইলা জগৎবাসীর জন্য, উভয় জগতের জন্য এবং গুনাহগার অকলর সুপারিশ করনেওয়ালা। সুবহানাল্লাহ। অউ তো ভাই অকল, দোস্ত অকল, ওয়াজও শেষ, এখন তশরিফ নিতা গিয়া, সফর শুরু সিদরাতুল মুনতাহার দিকে। এখন যাইবার আগে আপনার বাড়িত যুদি আপনার কুনু মেহমান আইন আর এখানে ফার্স্ট টিমে যাইতা গি চাইন, তা অইলে কইবা, "থুড়া কুন্তা নাস্তা করি যাউক্কা", কারণ ঢাকাত যাইতে যাইতে তো বউত সময় যাইবো, "থুড়া কুন্তা নাস্তা করি যাউক্কা।" আল্লাহর রসুল এখন যাইতা সিদরাতুল মুনতাহাত স্টেশন ধরিয়া যাইতা আল্লাহর আরশো, অত লম্বা সফর, নাস্তার ব্যবস্থা কিতা? বুলে, তে নাস্তা দেওয়া অইছে এক গ্লাস দুধ আর এক গ্লাস মদ। সুবহানাল্লাহ কও না। নাস্তা কিতা দেওয়া অইছে? এক গ্লাস দুধ আর এক গ্লাস মদ। ইয়া আল্লাহ, যেমনে নাস্তা দেওয়া অইছে, হযরতে জিবরিল আমিনে থরথরাইয়া কাঁপিতরা। বুলে, তে যুদি সাইয়্যিদুল মুরসালিনে আইজ মদর গ্লাসো আত দিলাইন, তা অইলে তান আনেওয়ালা সারা উম্মত পথভ্রষ্ট অইযিবা। আর যুদি দুধর গ্লাসো আত দিলাইন, কামিয়াব। আমরার নবিয়ে আত মুবারক বাড়াইয়া দুধর গ্লাসো আত দিছইন। কিতার গ্লাসো আত দিছইন? দুধর গ্লাসো আত দিছইন। আর মদরে কইছইন হারাম, মুসলমানে মদ পান করতো পারে না। কুল্লু মুসকিরিন হারামুন, কুল্লু মুসকিরিন হারামুন। আল্লাহু আকবার। নাস্তা শেষ, রওয়ানা। ইনদা সিদরাতিল মুনতাহা, ইনদাহা জান্নাতুল মাওয়া। কও আল্লাহু আকবার। সিদরাতুল মুনতাহা পর্যন্ত গিয়া জিবরিল আমিনে কইন, "আমি আর এক চুল পরিমাণ জাগা উপরেদি আপনার লগে আর যাইতাম পারতাম না, কারণ আমার রেঞ্জ অনো শেষ।" সুবহানাল্লাহ কও না। এইন অইলা ফিরিস্তা অকলর সর্দার, কইন, "অউ পর্যন্ত আমার দৌড়, এর উপরেদি যুদি আমি এক চুল পরিমাণ আগ বাড়ি যাই, আমার 600 ডানা যে আল্লায় দিছইন, 600 খানর 600 খান আল্লার নূরর তজল্লিয়ে জ্বলিয়া ভস্ম অইযিবো।" অন থাকি আমার আল্লায় রফরফ দিয়া তার হাবিবরে নিছে তার আরশো। সুবহানাল্লাহ, জোরে কউক্কা সুবহানাল্লাহ। সাইয়্যিদুল মুরসালিনে কইন, "ও আল্লাহ, লক্ষাধিক নবী রসুলর মাঝে থাকিয়া তুমি মাবুদে আমারে মেহেরবানি করিয়া তুমার রাজ দরবার পর্যন্ত দাওয়াত দিয়া আনছো। ও মওলা, তুমার কিতা শুকরিয়া আদায় করতাম, কিতা শুকরিয়া আদায় করতাম?" অউ আল্লার রসুলে তিনটা শব্দ দিয়া আল্লার প্রশংসা করছইন আল্লার আরশো। কয়টা শব্দ দিয়া? কয়টা? তিনটা। কিতা তিনটা? আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। আত্তাহিয়াতু লিল্লাহি ওয়াস সালাওয়াতু ওয়াত তাইয়্যিবাত। কউক্কা আল্লাহু আকবার। হায় রে হায়, যেমনে তিন শব্দ দিয়া আমার আল্লার তারিফ করছইন, আর ই তিন শব্দ অলা ব্যাপক অর্থবোধক শব্দ, সুবহানাল্লাহ। আমার আল্লায় কয়, "ও আমার হাবিব, এমন তিন শব্দ দিয়া তুমি আমার তারিফ করলায়, তে আমি আল্লায় তো অলাখান তুমারে এই মুহূর্তে তিনটা পুরস্কারে ভূষিত করিলিয়ার।" 1 নম্বরে কইন, "আসসালামু আলাইকা আইয়ুহান নাবিয়্যু, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু।" হে নবী, আপনার উপরে সালামতি, আপনার উপরে রহমত, আপনার উপরে বরকত। কউক্কা সুবহানাল্লাহ। আর বরকত আর রহমত এমন দুই শব্দ রে ভাই, যে ভাষাত লইয়া যাইবায়, ইকনাইন্তর অর্থ যুদি বুঝাইতে অয়, তে অউ শব্দ দিয়া ব্যাখ্যা করা লাগবো, বিকল্প কুনু ব্যবস্থা নাই। আরবিতে গেলেও রহমত, বাংলায় গেলেও রহমত, ইংরেজিতে গেলেও রহমত, উর্দুতে গেলেও রহমত, ফার্সিতে গেলেও রহমত, হিন্দিতে গেলেও রহমত, যে ভাষায় যাইবায় ই মতলব লইতে অইলে অউ শব্দ ব্যবহার করা লাগে, অইন্য শব্দ দি বুঝাইবার কুনু শক্তি। অলাখান বরকত, অলাখান কিতা? বরকত। ইটাও অইন্য শব্দ দিয়া ব্যাখ্যা দিয়া বুঝাইবার কুনু উপায় নাই। যে ভাষাত যাইবায়, অউ শব্দ ব্যবহার করা লাগে। জোরে কউক্কা আল্লাহু আকবার। যেমনে তুমার কইছইন, "আসসালামু আলাইকা আইয়ুহান নাবিয়্যু", হে নবী, আপনার উপরে সালামতি। আল্লার সালামতি থাকি গেলে আর কুনু ধরনর কুনু ভেজাল আছে নি? মাতুক্কা, আছে নি? আর ঘোষণাটা কে দিরা? ডাইরেক্ট আল্লায়, ডাইরেক্ট আল্লায়, ডাইরেক্ট আল্লায়। আমরার নবী ই তিনো পুরস্কার পাইয়া খুশ না বেজার? খুশ না বেজার? না, আমরার লাখান মতলবি না। সুবহানাল্লাহ কও না। আমার প্রধানমন্ত্রীর অফিসো যাইবার সুযোগ মিলি গেছে, মনো করি লউক্কা। উত্তরবাড়ির ভাইসাবে কইলা, "রে, আপনারও তো খাতির যখন যাইতরায়, তে আমার ফাইলটা লগে লও না, তুমার ফাইলো দস্তখত লইবায়, আমার অগুতা তো লইলিয়া।" হিনো হামাইয়া হে তার অগু দস্তখত লইয়া হিখান বারও করে না। কয়, "আমার বুঝি গেছে, ইটা দি কিতা করতাম?" আমরার নবী ইলা মতলববাজ নায়, সুবহানাল্লাহ কও না। আমরার নবী কইন, "ও আল্লাহ, তুমি মাবুদে আমারে তিনটা পুরস্কারে ভূষিত করছো, সালামতির পুরস্কার দিছো, বরকতর পুরস্কার দিছো, রহমতর পুরস্কার দিছো। ও মাবুদ, এই পুরস্কার পাইয়া আমি খুশ নায়।" আমার আল্লায় জিকায়, "কেনে খুশ নায়?" বুলে, "তে এই তিনো দোয়াত আমার উম্মত শরিক নায়। এই তিনো দোয়াত আমার উম্মতর কথা কিতা নাই? শরিক নাই।" আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। কও আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, ই আল্লার আর তার হাবিবর ইতা কথোপকথন দেখিয়া আরশর জিম্মাদার যেতা ফিরিস্তা অকল আছলা, একজন দুইজন নায়, কুটি কুটি ফিরিস্তা। ইতায় আল্লায় আর তার হাবিবর ইতা কথোপকথন দেখিয়া বেসাখতা উঠিয়া কইন, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" আশহাদু এক বচন, ওয়াহিদে মুতাকাল্লিম, একজনে কইছইন না ইনো, কুটি কুটি ফিরিস্তা অকলে কইছইন। তা অইলে তো অইতো আছিল নাশহাদু, ইনো আশহাদু কেনে? বুলে তে ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, ই কুটি কুটি ফিরিস্তা অকলে পরিকল্পিতভাবে, সম্মিলিতভাবে সিদ্ধান্ত নিয়া কইছইন ইলা নায়। প্রত্যেকে যার যারির ব্যক্তিগতভাবে বেসাখতা উঠিয়া ই কেরেশমা দেখিয়া কইন, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" একবার কউক্কা আল্লাহু আকবার। দোস্ত অকল আর বুজুর্গ অকল, অউ কথোপকথনর পরে দিয়া দিলা পাঁচ ওয়াক্তর, 50 ওয়াক্তর নমাজ, ইতাও আজ হকলে জানইন, হকলে জানইন। অলা নায়নি কথা? আটাইয়া মুসা আলাইহিস সালামে পথো লাগাল পাইয়া পাঁচ ওয়াক্ত আনিয়া দিছইন। পাঁচ ওয়াক্তে ফরজ নামাজ কয় রেখাত? মাতো না? 17 রেখাত। আর পাঁচ ওয়াক্তে আদায় করিলিলে 50 ওয়াক্তর সওয়াব পাইলিবো। 5 দশে 50। من جاء بالحسنة فله عشر أمثالها، من جاء بالحسنة فله عشر أمثالها। আদায় করবায় এক ওয়াক্তর, সওয়াব পাইবায় 10 ওয়াক্তর, আদায় করবায় পাঁচ ওয়াক্তর, সওয়াব পাইবায় 50 ওয়াক্তর। অপর দিকে, অউ যেন পাঁচ ওয়াক্তর ফরজ নমাজ 17 রেখাত, কয় রেখাত? 17 রেখাত। ইদেন আলমে আরওয়াত আমরারে প্রশ্ন করা অইছিল, ألست بربكم, আমি কি তোমাদের রব নই? আর চূড়ান্ত পরীক্ষা এবং ফাইনাল পরীক্ষা যেটা আমরার সামনে, এই পরীক্ষার হলো যাওয়ার বাদে প্রথম প্রশ্ন অইবো, من ربك, ঠিক না বেঠিক? চূড়ান্ত পরীক্ষার ফাইনাল পরীক্ষা অইলো রে ভাই কবরো। আমার আল্লাহ অলা দয়ালু, কবরো যাইবার আগে, পরীক্ষার হলো যাইবার আগে প্রশ্ন আউট করিয়া দিলাইছে। সুবহানাল্লাহ কইন না। দেখইন না নি, মাঝে মাঝে পত্র পত্রিকাত আয় বুলে তে অমুক পরীক্ষার, মেডিকেলর ভর্তি পরীক্ষার প্রশ্নপত্র আউট অইগেছে, আস্তা পরীক্ষা বাতিল করি দেয় কর্তৃপক্ষ। করে না, করে না? কিতা লাগি করে? বুলে তে মেডিকেলো সিট যেটা আছে, ইতা সারায় প্রশ্ন আউট অওয়ার কারণে তো সারায় পাস করিলিবা, আর পাস করিলে তো ইতার জাগা দিতাম কানো, এর কারণে পরীক্ষাও বাতিল। আর আমার আল্লাহ অলা দয়ালু, কয় অতারে প্রশ্ন আউট করিয়া দিলাই, এর আগে যদি অতায় চর্চা করিয়া ফাইনাল পরীক্ষার হলো হামাইবার আগে রেডি অইয়া সারায় যদি উত্তর দিলাইন, তে আমি সারারে জাগা দিলাই। আল্লাহর জাগার কুনু অভাব আছে নি? মাতুক্কা, জাগার কুনু অভাব আছে নি? ফাইনাল পরীক্ষার প্রশ্ন অইলো তিনটা, من ربك وما دينك ومن هذا الرجل الذي بعث فيكم। অউ যেন পাঁচ ওয়াক্তর নমাজ লইয়া আইছইন, আল্লাহর বন্দা, আল্লাহর বান্দিয়ে যদি অউ পাঁচ ওয়াক্তর নমাজ গুরুত্ব সহকারে আদায় করে, তা অইলে তার রবর চর্চা কয়েকশো বার ডেইলি করিলায়। সুবহানাল্লাহ কও না। 17 রেখাত ফরজ নমাজ ধরিয়া নিলাম। কত রেখাত? 17 ধরিয়া নিলাম না নিশ্চিত? 17 রেখাত ফরজ নমাজ। অলা নায়নি কথা? প্রতি রেখাতো নমাজো তিনটা স্টেজ। একটা অইলো দাঁড়ানো, অউটা ফরজ, রুকুত যাওয়া ফরজ, সইজদা দেওয়া ফরজ, ঠিক না বেঠিক? এখন আমার আল্লাহর বন্দায় যেমনে নমাজো দাঁড়াইছে, দাঁড়াইয়া সুবহানাকা পড়িয়া, আউযুবিল্লাহ, বিসমিল্লাহ পড়িয়াও কয় আলহামদুলিল্লাহি, মাতো না, রব্বিল আলামিন, কয়নি খালিকিল আলামিন, আলহামদুলিল্লাহি মালিকিল আলামিন, আলহামদুলিল্লাহি রাজিকিল আলামিন। অউটাও তো আল্লাহর সিফতি নাম, ইতা কয় না কেনে? আমার আল্লায় ইগু হিকাইয়া দেইন কেনে? আল্লায় দয়া করিয়া কয়, আমার বন্দায় যদি আমার রবর চর্চা করিয়া আইও, তে ফাইনাল পরীক্ষাত যেমনে জিকাইবা من ربك, কইবো ربي الله। 2 নম্বরে যখন বেটার দাঁড়ানোর থাকি রুকুত যায়, রুকুত গিয়া রুকুর তসবি কমসে কম কবার পড়া লাগে? সুন্নত কবার? তিনবার। তিনবার আল্লাহর বন্দায় কয়, سبحان ربي العظيم، سبحان ربي العظيم، سبحان ربي العظيم। ইনো তো কয় না, سبحان خالقي العظيم، سبحان مالكي العظيم، سبحان رازقي العظيم। ইতা কয় না কেনে? আল্লায় তার হাবিবরে দিয়া ইতা শিক্ষা দেইন না কেনে? বুলে তে না, ইতা আমার কুদরতি আত দি বানাইল বন্দা, ইতায় আমার রবর চর্চা করিয়া আউক্কা, আমার রব নামক গুণর চর্চা করিয়া আউক্কা, তা অইলে ফাইনাল পরীক্ষাত যাওয়ার বাদে তারারে যেমনে প্রশ্নকারীয়ে কইবা, من ربك, উঠিয়া কইবা, ربي الله। তে রুকুত গিয়া কইলো তিনবার, দাঁড়ানোত কইছিল একবার, কবার অইলো? سمع الله لمن حمده, এর বাদে কিতা? ربنا لك الحمد, কবার অইলো? পাঁচবার। পাঁচবার অইলো। এর বাদে সইজদাত গেছে আল্লাহর বন্দা, পয়লা সইজদাত গিয়া কবার سبحان ربي الأعلى কইছে? তিনবার। পাঁচ তিন কবার অইলো? আটবার। এর বাদে বাদর সইজদাত গিয়া কবার কইছে? তিনবার। 8 আর 3 কবার? 11 বার। ইটা তো অইলো সর্বনিম্ন, সর্বনিম্ন মেকদার, অলা নায়নি কথা? আপনে পাঁচবার কইতায় পারবায়, সাতবার কইতায় পারবায়, আরো যবার মনে কয় বার কইতায় পারবায়। এখানে সর্বনিম্ন অইলো কিতা? তিনবার। তে দেখা যায় প্রতি রেখাতো আল্লাহর বন্দায় 11 বার সর্বনিম্ন রবর চর্চা করে, ঠিক না বেঠিক? ই তো রে ভাই ফরজ নমাজো খালি, সুন্নতে মুআক্কাদা আর বিতির লাগাইলে আরো 15 রেখাত অইযায়, আরো 15, 11 বার। জুরে কও না সুবহানাল্লাহ। এর বাদে যদি সুন্নতে গয়রে মুআক্কাদা ইকরেন পড়ে, আসরর আগে চাইর রেখাত, এশার আগে চাইর রেখাত, তে আরো 8, 11 বার। ইয়াল্লা, 15 11 বার, 17 11 বার, 8 11 বার। সুবহানাল্লাহ কও না। ক্যালকুলেটর মিলাইয়া দেখো, হাজারর উপরেদি অনু মারি দের। ইয়া আল্লাহ, এর বাদে রইলো রে ভাই ইশরাকর নমাজ, এর বাদে রইলো তাহাজ্জুদর নমাজ, এর বাদে রইলো সালাতুল আওয়াবিনর নমাজ, এর বাদে রইলো দুখুলুল মসজিদ, এর বাদে রইলো তাহিয়াতুল ওযু, এর বাদে রইলো নফল নমাজ। ইতা সারাত প্রতি রেকাতো, আর নফল নমাজো খাড়া অইলে তো আল্লার বন্দায় তিনবার কইয়া শেষ করতো নায়। কারণ হাছারর আল্লার বন্দায় যখন তুমার রুকুত যাইবো, যখন সইজদাত যাইবো, খালি কইতে থাকবো, "সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা, সুবহানা রব্বিয়াল আ'লা।" দোস্ত অকল আর বুজুর্গ অকল, এইভাবে রবর চর্চা করিয়া যারা যাইবো, এরারে কবরত থইয়া খালি আইতে না আইতেউ দুইজন ফিরিস্তা আইয়া বওয়াইবা, আর বওয়াইয়াউ কইবা, "মান রব্বুকা?" আল্লার বন্দায়, আল্লার বান্দি উঠিয়া কইবো, "রব্বি আল্লাহ।" অউ প্রশ্ন ইগুন আমার আল্লায় নমাজর মাধ্যমে তার বন্দা অকলরে আগে চর্চা করাইয়া লয়। এর কারণে যারা নমাজি বনি যাইবো, এরা তুমার কবরর ফাইনাল পরীক্ষাত উত্তীর্ণ অইযিবো। আর যারা নমাজ পড়তো নায়, এরা তুমার ফেইল মারবো। আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে ফাইনাল পরীক্ষাত কৃতকার্য অইবার জুকা বানাক, হকলে আমিন কই। আমরারে ফাইনাল পরীক্ষাত কামিয়াব অইবার যোগ্য বানাক, হকলে আমিন কই। আজকের এই তাফসিরুল কোরআন মাহফিলরে আল্লাহ পাক পরওয়ারদিগারে আলমে আউয়াল থাকি আখের পর্যন্ত কবুল ফরমাক। দেশ বিদেশ থাকি যত বন্দা অকলে সহযোগিতা করছইন, আল্লাহ পাক পরওয়ারদিগারে আলমে সমস্তর সহযোগিতারে কবুল ফরমাক। এই মাহফিলরে জরিয়া বানাইয়া আমরার দেশ তথা গোটা বিশ্ব থাকি আল্লাহ করোনা ভাইরাসরে হরাইয়া দেও, হকলে আমিন কই। ওমিক্রনরে হরাইয়া দেও। আমরার ভাই বিরাদর দেশে বিদেশে যারা আছইন মওলা, সমস্তরে আপনার হেফাজতো রাখিও, আপনার কেফালতর মধ্যে রাখিও। আমিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم.